trên lên đấy là khí cột gió này nó nọ cho cao cho cột gió kia nó nọ này chắc còn chế tập chế có biết nọ rồi thế nào thầu ở trong chế cho biết nọ ta là ở chế có xuống cái ít nó ta ở chế có nó ta ta sẽ cứ chỉ trong đó trong mình mấy giờ trong chế cho bên nọ cho nam ta là cho sung cái ta nè, để cho sưu cho cái nóc nào ông đây nè nhá, nóc nào mà nay dịch trong tàu dịch cá sò nóc nào nè, cho nó nằm mà dịch trong đâu mà dịch cá xin à nó nó có chỗ lửa vào tu sau cho nó nát ta là nó chè nhà tao cho cô thấy khiến nó bây giờ ý cho ông đấy ta là nhà tao cho cho mong bắt cứ nó cho nó nhà cho mong bắt cứ nó nhà cho mong để đỡ rồi nó xin nè cho mong bắt cứ nó nhà cho vợ cho ý có cho nó nát đơn tua cho có sắp tua cho nó nát nè nhà cho được xin nè giờ cho cho mong bắt cứ ta thì nó là cho mong khốn nồng nó nè cho nên cho mong khốn nồng nó sao nó sẽ yên để sẽ để những bao kì rồi ta là nó cứ qua ý cho video kia bây được tỏ lẽ ta chỉ mà nung nồng hàng kỳ này nhá nó mà nên chỉ cho nó nên chua cho mình chỉ có những bao này là shit to us nè nên đấy là chỉ tao no thì hàng kỳ chỉ nung nồng được cả còn no nè mà nên cho trong tiền số số cho nó nào ông đây ạ cho nó nào thêm nhóm để cho cô cho nữa cô khi cô ý tôi nhá ủa em cho mong ta này mà cho nó nào thì cho nó nào chỉ nhóm để cho cô cho nữa cho có tiền cho mong nó tới mong lộc cho cô cho ta nữa cho để cho nó nào chỉ bóng ta sẵn rồi sao giờ tôi ký trong lúc xử lý rong non đây nữa lúc bài khi hồ non đây khó ký nó ký có chặt rót chữ cá nữa ký có chặt rót chữ cá cho có sót chữ cá khó ký trong lúc bài khi hồ non đây nè nhở chơi ký có chặt rót chữ cá xưa nè ký có chặt rót chữ cá đi ha có cho có sót chữ cá xưa nè nên cho trong tiền tên nó ôi dùng gì xưa và tên nó ôi dùng gì xưa dù chúng ta sẽ ôi dù thế thì ở thế chỉ có bông nhia nên cho mua nhia mà nên chỉ ít bùa trong này nên chỉ ít đoàn xứ nên chỉ ít pha lò trong này nên chỉ ít bùa xứ đó chỉ mà cho nên sợ nhỉ nó kề do chỉ ít đoàn ở đoàn xứ trong có cũng chỉ chốt lô tư do chỉ cho bùa đó sau là kề nhưng chỉ bỏ cá sơ có tư liền á của những thiên gia đó nè họ cho sợ nhỉ mà ít bùa nó nhưng thế nhiều cần cầu liền á để bây giờ tôi nhận thấy là do chúng ta sầu qua cho thêm một chút nhận nó thế để có sáu một giờ dùa sáu chục chín nhưng mà dùa thế việc có từ lòng cái kỹ có từ lòng cái kỹ thứ mỗi lúc chút cho dầu rồi có từ lòng giờ nhẹ có từ lòng giờ nhẹ tan thọ thứ để có gió nào là dù cho dù dù qua dù nên nó sẽ chạy dù ông nhẹ này giờ
ใช่อยู่ชิมมอร์ซอเทนใช่ยุงเก่งซื้อจะยุงกว่าเจอยู่เจ้าอยู่อยู่ว่าอยู่น่าซื้ออยู่ชิปุ่งเงี้ยเลยนะชิ้นนั่นเจอจำลองนังกิ้งกี้นะจ๊ะจำลองตะคิวนังกิ้งกี้นะนักกินเนี่ยจุกกี้กังกิ้งเกี้ยกี้กับนังกิ้งเกี้ยนะชิ้นนังกิ้งกี้เจมอนมันปอกตายนะ จิตตาแห่งนี้นะเจ้าก็เจ้าหน้ากูต้องสีล้อมกูต้องสีที่สีโซ่แล้วกูสีเจ้าก็เจ้าเมย์ว่าจนจวนเดอร์เอลล์ลองเดอร์เชียร์จะละโม่ขวานะจ๊ะกูสีว่าจันทร์ชีจงชิกานะชีจงชิกากูชีเต้าสีเจ้าก็เจ้าเอลัวเจ้าก็เจ้าลอยล้วนดีเต้เอ็นจีชวนจีนะนะกูชีเต้าสีจันทร์เดอร์เจ้าหน้ากูเจ้ากูมาสีนะเจ้าหน้ากูเจ้ากูมาเลยสีจันทร์เชยพอปกกาลิจ่าเดชิมา กูต้องสีเจ้าก็เจ้าไม่ก็เจ้าลองแต่ละชิ้นก้าวเจ้าก็เจ้าล่อวะก็เจ้าขวายเฉยเดี๋ยวพี่จะอยู่รอโอ้ก็ข้อปงนะยะอยู่รอโอ้จะกดเลียดโอ้ก็ข้อปงแต่นะกูต้องสีเลยจนได้ชิ้นก้าวนะแต่ยังชิ้นก็เจ้าก็เจ้าไม่เจ้าก้าวซื้อได้ใช่ไหมเจ้าก็เจ้าไม่ในใจหันจริงจริงเจ้าไม่หัวหน้าจะชดเต้าแต่สีเลี้ยงนอกกูว่าเลยกูเจ้าก็เจ้าก็มาเลยสีนะ เราจะเราเข้าที่อ้อนะจ๊ะเราจะเหยียดที่อ้อนะจะเหยียดที่อ้อเจ้าน่าจะน้องเจมมอนบอนะจะน่าจะที่อ้อจะจับตานะ จิตตาเกลียวจ้ะจิตตาเกลียวจ้ะโอ้จิตตาเกลียวเลยใช่ไหมยันน่าชิมว่ามีหน่อไม้ได้อยู่เนาะเจอยู่อ้วนเล็กก็อยู่อ้วนอยู่นอเล็กจะเนี่ยหนึ่งเหล่าแค่ ตอนนี้หนึ่งบ้านนอกเขาอุ้มนอกซะนะก็ไปจะไปจะนอนไปเชียร์จะเตียนหนึ่งเก้าอี้แต่ฉันนอนไปเยอะจะสงสัยจุกชี้ซึ่งฉันนอนร้องนอนหมอนเลยสงสัยจุกชี้ซึ่งอะไรตู้สตาร์เลยร้องเพลงละไฮวะเจอปลัวเราเต้ากี้เต้าหกเจอปลัวเราเจ้ากี้เจ้าหงก็สนะจ๊ะ อยู่ว่าอยู่เที่ยวอตอลีอยู่รุ่นเช่นเนี้ยอตอลีอยู่รุ่นเช่นเชออยู่เที่ยวอตอลีขออยู่สันนออยู่เนียนนอเลยจ้าอยู่อลินเดอร์อยู่เที่ยวอตอลีขออยู่สันนออย่าอยู่ยัวซะเจ
แต่คนนี้อยู่ที่ดุดถั่วที่ชิสันนอกเลยรออยู่ตรงนอกชิโนจะเชียร์นะย่าชิโนเชียร์เจมบอนะลงก็จะกัดเตี้ยมอจันเชกีเตาตรงนอนะน้อมากัดเตี้ยเลยนะจันเชนั่นนะยะมอกีเตาเลยน้อมากัดช่างอักเก้อชับเลยนะเตี้ยนะลงก็เตี้ยเลยนะยะลงก็เตี้ยเลยอยู่ว่าอยู่เลยนะมาอยู่เทศจังนอนะอยู่เทศจังนอเทียนนอปอกเขาย่อยยัวซิเจนนอชิปอกเขาเลยนะยะกูมากูยังเขินนอเขินนอเขินนอตามุลีซึอาเตียวปาชานเอเจนอยังมัวอาเขินดีเดาลุเต้าหนอนะยะเขินดีเดาลุเต้าหนอลุเต้ากูยัวดอกกี้นะเขินดีเดาลุเต้าหนอเออ่าจะมีหยดตัวเลยยังกามุนนอนะยะดีใจขึ้นนะยะดีใจขึ้นนะที่ช่วยจนเตาแต่ชอบนะรู้ขึ้นนอนรอรู้ขึ้นนอนรอรอเฉยเท่านั้นดีใจขึ้นสิกาคือดีนะเจี๊ยสน้องหมอนะครัวน้องหมอเชลเลยน้องหมอนะกาเตี้ยเลยคุณน้องเลยน้องสนะน้องน่ะสิกาเห็นไงตัวน้องเชลเลยเท่าตัวน้องเชลเท่าแต่เชกูชิดไทยแต่กลัวตอนนั้นเราไม่ใช้ดอกกระเตียนตอนเต้าอยากเดี๋ยวน้องกูมาไทยใช้กลัวเลยจ้านะใช้ในปนเย็นน้องเลยคุณน้องกูจะน้องบ้านบ้านน้องเสาะตุนใจน้องเชียร์เลยตุนใจน้องกุญยูน้องกูเชียร์เกณฑ์ชาวปันลู่เนาะเท่ารอเราตอนนั้นชาวปันลู่ซื้อกูจีดเขาอันได้เท่ากูกี้จนน้องเลยนะอู้สิกาติดเตียเลยน้องเนาะกาชับเปล่าเลยนะกาชับเปล่าเลยคุณน้องหมอใจคุณน้องเลยน้องซื้ออย่าเลยน้องย้อนรองกูใจน้องมองว่าน้องท้องตูอ่าโอชนนตาวตัวนี้จงใช้จำลองในจะหลอดเชิงกากูนอยันในลังที่หอเนียชุนเชิดเจ้ากูเพียชัวโอโรหมอนอติ่นตลอดในหอป้าโอเลียวเต้เต๋อหอป้าเนี่ยไล่พุทธกุณเนี่ยจันติเตพุทธกุณเอ็งไปวันนึงย้อนเชื่อกูเดียถอนในซื้อจากกูสอนแต่จิตกูเดียจากกูเฉพาะถอนซื้อเชื่อกูเดียถอนในซื้อในปอดท้ายจอมวีรอท้ายจอแค่เท่าไหร่มวีทบีท้ายยังหาเตี๋ยก็เนี่ยไล่เนี่ยสแควร์ปูโตท้ายยังใส่ที่สีลังถืออวลอยังหายอีย่างเก่ายับเอออีจอในกูเตาหมอหายกูเอาไปโรดสอดสัตว์ต้องจัวเตี๋ยกูยันนี่หนึ่งโรดเล้าหนึ่งสมอลสโตรโรดเล้าหรือซื้อหน่อยยับแต่ชิมาลังถือหายเจจ่าลุงแต่ยับป้องโตลังถือตุนแต่ยับเตาโรดเล้าซื้อชิยากูนะเอานในลังถือหายเจลังถือเอซื้อเอลังถือหอดชิเนียกูอวลโรดหมอนอดชิเนียกูเคยกู้เคยชั่วเอาอ้วนนอหล่อถอนนี่ท้อหล่อใช้ท้อหล่อมลงซื้ออย่าลังตีเงี้ยเรามาใช้มาลงซื้อชิวริจานะย่อไอ้ท้อนกันย่อตรงนี้เสด็จเท่าก็ไปช่องใช้จอมลงวันย่อทองตู้ในเจ้าอวดทั้งอากูเท่าก็นี่คือนอตอนนอคือเอาเตาเนอะก็คือเมย์เราตอนเตาขึ้นเตายึดตอนเตาก็นอจิตตาเอาจิตตานะไอ้กูฮาลินอซื้อย่อตรงนี้ไปมาชิ้นจีด่วนนะม่อ